서로 지켜주고 그래도 도와주는 그런 존재가 아닐까. 감사하고 사랑해요 엄마 아빠. 아낌없이 내리 사랑을 주시니까 사랑합니다. 친구? 아, 친구라는. 네. 어떻게 보면 또 서로 이제 약간 불만 같은 거 쌓일 수도 있지만 그래도 일생이 살면서 그래도 서로 지켜주고 그래도 도와주는 그런 존재가 아닐까. 고통? 제가 아기를 낳아 보니까 자식 키우는 일이 처음부터 끝까지 고통이더라고요. 하나? 하나라고 생각해요. 항상 같이 있고 같이 보내면 즐거우니까 그렇게 생각하게 되는 것 같아요. 따뜻한 햇살 꽃이 피는 봄에 사랑. 이유? 그냥 아낌없이 내리 사랑을 주시니까 그런 거랑 또 아무래도 저는 부모님 밑에서 지금 집에서 자라고 있기 때문에 경제적인 사랑도 있습니다. 존경? 부모님이니까 항상 고맙고 뭐 사랑을 표현하고 싶고 해가지고 뭐 그래서 존경하는 마음이 계속 드는 것 같습니다. 엄마 아빠. 엄마 아빠. 엄마 아빠. 엄마 아빠. 어머니 아버지. 엄마 아빠. 엄마 아빠. 엄마 아빠. 엄마 아빠 사랑해요. 그럼 됐나요?